라벨, 템십 혜택이 들어가다 보니까 이렇게 알뜰하게 구입을 많이 하십니다. 알뜰한 가격은 아닌 것 같은데. 네. 두 개를 합치면 565만 원입니다. 네. 자, 지금 저희가 최대 할인은 이게 세트 할인이 되거든요. 네. 일단은 500이 넘으면 가격에서 12% 같은 확정이 되고 네. 플러스 매트와 프레임을 같이 하시면 이 모델이 세트가 할인이 10%가 돼요. 네. 백화점이나 이런 데서 안 되는 게 있어요. 12개월 무이자, 24개월 무이자, 36개월 무이자가 돼요. 오. 다만 12개월 무이자까지는 3%더 할인해 드려요. 여기가 냉장고 자리가. 잠깐만 볼게요. 네. 네, 설치됩니다. 아 그래요? 네, 놀라셨어요? 뭐 설치가 안 될 수도 있었나요? 안 될 수도 그렇죠, 있나요? 있죠. 그래요? 그래서 혹시나 몰라서 제가 사다리차까지 다 준비해 갖고 왔거든요. 아, 내부 스카이도 불러왔어요. 사다리도. 네. 안 되면 이제 저쪽으로 해야 되는 거예요, 무조건. 네, 이쪽으로 들어오는. 네, 이쪽으로 해서 잘 해드릴게요. 때려, 천천히. 집에 비해서 냉장고가 너무 크네요. 아니에요. 우리가 이거 많이 써요. 조그맣게 만들었는데? 딱 좋으신데요? 네. 네, 이 정도 써야 맛있고 많고 요리도 많이 하죠. 그렇죠. 예. 예, 그러니까 선택은 아주 최고하셨어요. 600짜리는 특성 기능이 있어서 가격대가 나가는 거예요. 고객님이 사신 냉장고가 제일 많이 나가요. 설치도 그냥 뚜다다닥 나가죠. 되게 빠르네요. 왜냐면 저희 팀이 좀 빠릅니다. 되게 호흡이 잘 맞으시는 것 네, 저희는 말을 별로 안 해요. 이거 해주세요, 저거 해주세요. 안 해요. 조용히. 출입문도 다 해놨어요. 네. 자, 그리고 고객님들이 제일 좋아하는 김치냉장고 기능들이 있기 때문에 이게 김치냉장고 기능도 있는 거예요? 그렇죠. 예, 그래서 네. 고객님은 어떤 게 편하세요? 김치냉장고로 써도 될 것 같아요. 그럼 고객님이 한번 해보시겠어요? 제가 들고 있을게요. 이번엔 제가 찍어볼게요. 네, 감사합니다. 먼저 해보세요. 냉장 아니고요. 한 번 더 냉동 아니고 한 번 더 넣으면 예, 맞춤 보관실. 예, 거기서 이거를 접히세요. 미시면 돼요, 그냥. 왜 안 되지? 잘 되는데. 잘 되는데요. 네, 여보세요. 네. 네, 안녕히 가세요. 네.
남자 필요 없다. 저희가 설치 시간은 한 15분에서 20분 걸리고요. 네. 저희가 전동을 사용해서 약간의 소음은 발생할 수 있습니다. 아, 네, 알겠습니다. 최대한 조심히 해서 설치해 드리겠습니다. 네, 감사합니다. 그러면은 이렇게 놓으시는 경우도 있고요. 네. 아니면 이렇게 놓고 쓰시는 경우도 있거든요. 여기 더 좋네요. 네. 이렇게 놔드릴까요? 네. 네. 인데요. 네. 많이 눌렸다 싶을 때 한 번만 뒤집어 주세요. 네. 네, 그리고 뒤집어 쓰시다가 네. 머리, 다리 방향도 이렇게 돌려서도 사용 가능하시니까 아, 네네. 이렇게 사용해 주시면 되시고요. 네. 매트리스만 네. 특이하게 저희가 여기다 자크를 달아놨어요. 네. 얘는 열린다고 요 카바를 세탁을 하시면 네. 안 끼워져요. 아, 쫄아요? 요거 저희가 네. 공장에서 씌울 때도 네. 두 사람이 힘껏 해서 씌운 다음에 자크 닫거든요. 아, 네. 네, 그러니까 항상 자크는 안 연다고 보시면 되세요. 아, 네. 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 그리고 카바는 일주일에 한 두세 번 정도 네. 빨아서 쓰시는 게 제일 청결하게 쓰실 수 있어요. 1, 2주에 한 번씩 일주일에 빨아서 한 쓰는- 두세 번 정도 빠는 게 좋으세요. 일주일에요? 네. 커버를요? 네. 그럼 한 이틀에 한 번, 3일에 한 번? 이틀에 한 번씩 커버를 빨아요? 그게 제일 좋으세요. 쓰시기에는. 근데 대부분 쓰시는 분들 보면 네. 한 한 보름에 달에 한 한 번, 번, 한 달에 한 번 이렇게 하시는데요. 수저 찾으러 왔는데요. 네. 아, 예, 맞아요. 네, 감사합니다. 안녕하세요. 새롭게 시작합니다. 트레이더스 클럽 가입하시고 지금 확인해주세요. 네, 감사합니다.
같은 시간으로 일을 하지 않아요? 왜 이거를 이제 100% 이거를 깨달았나? 이런 오, 좋다.